げることと水を注ぐ宣言をします。背中を離します。大声でアーメンを宣言します。手を上げ捧げる賛美をします。両手上げ切に叫ぶ祈りをします。聖書通読をします。霊性のある賛美をします。十字架で死に生まれ変わります。教会と生徒に使います。すべてのことに感謝します。体と心と物質の献身をします。福音伝播と伝道をします。命を懸けて捧げる礼拝にします。信仰によって立ち上がります。信仰によって前進します。恐れずにただ御言葉を信じます。行動を持って実践します。倒れてももう一度立ち上がります。与えられるまで求めます。見つかるまで探します。門が開かれるまで叩きます。アーメン。失望せず行えば
取られる。たゆまず善を行おう。飽きずに善を行おう。失望せず行えば刈り取られる。神の国見つめて誘惑に打ち勝とう。御国を抱いて絶望脱ぎ捨てよう。神の国夢見て絶えず歩み続ける。我が望み御国にある。神の国神の国見つめて誘惑に打ち勝とう。御国を抱いて絶望脱ぎ捨てよう。神の国夢見て絶えず歩み続ける。我が望み御国にある。主と共に主の道を歩んで行きます。アメン。目を上げ主だけを見上げて行きます。心疲れ辛い今日もイエス知っておられる。過去の痛み傷もすべてイエス知っておられる。日々の暮らし笑ってゆこう。イエスおられるから思い悩み委ねてゆこう。イエスおられるから主を信じて主を見よう。明日が来るから主と歩む人生に心があるさ。心疲れ辛い今日もイエス知っておられる。過去の痛み傷もすべてイエス知っておられる。日々の暮らし笑ってゆこう。イエスおられるから思い悩み委ねてゆこう。イエスおられるから主を信じて主を
私を知っておられる神様、どんな時であってもあなたを信頼して信仰により進みゆきます。どんな時でもどんな時でも私は賛美を決してやめることない。それはあなたが私を愛してること知ってるから。どんな場所でも私は賛美を決してやめることない。それはあなたが私と一緒にいて守っているから。感謝して今もあなたが一番必要。すべてを満たしてくれるお方。恵みに応え目を上げ歌う。賛美をやめることはない。いつもいつまでも。いつも主に感謝してあなたをたたえていきます。どんな時でもどんな時でも私は賛美を決してやめることない。それはあなたが私を愛してること知っているから。どんな場所でも私は賛美を決してやめることない。それはあなたが私と一緒にいて守っているから。感謝し今もあなたが一番必要。すべてを満たしてくれるお方。恵みに応え目を上げ歌う。賛美をやめることはない。いつもいつまでも。主を愛していつもあなたをたたえていきます。賛美は永遠に、賛美は永遠に、賛美は永遠に、賛美は永遠にあなたに。賛美は永遠に、賛美は永遠に、賛美は永遠に。もう一度声高らかに賛美を。賛美は永遠に、賛美は永遠に、賛美は永遠に。もう一度賛美は永遠に、賛美は永遠に、賛美は永遠に、賛美は永遠にあなたに。今もあなたが一番必要。すべてを満たしてくれるお方。恵みに応え目を上げ歌う。賛美をやめることはない。いつもいつまでも。草まかれ花は散る。主の栄光は永遠に。草まかれ草分かれ花は散る。主の言葉とはに。信じて賛美します。主の言葉信じて御救いを受けよう。
て主の御言葉は永遠に御言葉は永遠に永遠に信じて賛美します。御言葉を御言葉は永遠に主へ感謝します。御言葉を御言葉は永遠に御言葉は永遠に永遠に永遠に草分かれ草分かれ花は散る主の栄光は永遠にそうです草分かれ草分かれ花は散る主の言葉永遠に主の言葉を主の言葉信じて御救いを受けよう御言葉に従おう主の力現れる感謝し御言葉を御言葉は永遠に御言葉は永遠に信じてゆきます御言葉は永遠に永遠に永遠に主の御言葉を御言葉は永遠に命の御言葉を御言葉は永遠に愛の御言葉を御言葉は永遠に永遠に永遠にハレルヤとあの主の御言葉に感謝し主だけを信じてゆきます。ハレルヤあなたの愛に感謝します。主に頼ります。命の主あなただけを信じてゆきます。この世を生きてく中で私からは頼れない祈り落ち込まないのは主が希望となるから神の夢が我が夢となり主の陰性が我がものとなり御霊の力注がれるように願い望み祈ります主の道を主の道を歩くときに世のものには頼れない感謝しくじけないのは主が喜びになるから神の夢が我が夢となり主の陰性が我がものとなり御霊
注がれるように願い望み祈ります。神の夢が我が夢となり、主の印税が我がものとなり、御霊の力注がれるように願い望み、ただ主に頼って祈ってゆきます。神の夢が我が夢となり、主の印税が我がものとなり、御霊の力注がれるように願い望み祈ります。私はイエスに満ちてる世のものなど欲しくない。私はイエスに満ちてる。我がうちにイエスが生きてる。私はイエスにイエスに満ちてる。世の荒波も怖くない。私はイエスに満ちてる。我がうちにイエスが生きておられる主を信じます。私はイエスに満ちてる。世のものなど欲しくない。私はイエスに満ちてる。我がうちにイエスが、私はイエスに満ちてる。世の荒波も怖くない。私はイエスに満ちてる。我がうちにイエスが生きてる。主を信じて祈ってゆきます。神様感謝します。私たちと共におられるあなたの恵みと素晴らしき愛に感謝します。どんな時であってもあなたを信じてイエス・キリスト主を求めてゆくこの信仰により、またあなたを愛して主を褒めたたえてゆきます。恵みの主よ、この心がただあなたに向け主をあがめるように、主よ私たちを主が洗い清めてくださり、私主よにより変えられる恵みを求めます。聖霊様、このところに主が望んでくださり、私たちを捉えてください。ただ我が主イエス・キリストを信じて礼愛をあなたに捧げるこの時間となりますように、素晴らしい主、あなたにより生きてゆきます。主をたたえて感謝します。命の主イエス・キリストを求めてゆきます。私はイエスに満ちてる。世のものなど欲しくない。私はイエスに満ちてる。我がうちにイエスが生きてる。私はイエスに満ちてる。世の荒波も欲しくない。私はイエス
예수님이 지대를我がうちにイエスが生きている。今も生きておられ働かれる父なる神様、主の素晴らしい皆を褒めたたえます。今夜も私たち一人一人をプリマ礼拝に呼び集めてくださり、主の聖霊で共に神様を賛美し礼拝することのできる恵みを感謝いたします。何をするにも言葉でも行いでもすべて主イエスの名によって行い、彼を通して父なる神に感謝しなさい。この御言葉のようにどのような状況の中であっても不平不満ではなく喜びと感謝を持って主の御前に進みゆくことのできますように私たちを導いてください。そして毎日感謝信仰を持って主の喜びとなる私たち一人一人になりますよう共にいてください。私たちの教会に与えてくださった賛美によるメディア宣教を感謝いたします。賛美により福音のリバイバルが起こされ、この日本が主をあがめ称える国へと変えられていきますように祈りを持って準備していきます。このアガペ教会を主の計画に用いてくださり、主の働きに足りないもののないように満たしてください。本日講談で御言葉を取り継ぐペイジュンヨン伝道師先生を聖霊様が強く捉えてください。語られるすべての御言葉の上に主が共にいてください。また御言葉を聞く私たちの心も良い地となり、まかれる御言葉を受け入れ良い実を結ぶことのできますよう導いてください。この礼拝がただ神様だけに栄光を返す礼拝になることを願います。すべてを主に委ね感謝し、イエス様のお名前によってお祈りいたします。アーメン。푸니마 예배를 통해 주시는 하나님 말씀 함께 보시겠습니다. 木曜プニマワーシップレアにくださる御言葉を一緒に見たいと思います。 마태복음 10장 28절 말씀입니다. マタイの福音書10章28節の御言葉です。 다 함께 봉독하시겠습니다. ご一緒に朗読しましょう。体を殺しても魂を殺せない者たちを恐れてはいけません。むしろ魂も体もゲヘナで滅ぼすことができる方を恐れなさい。 아멘. 오늘 이 본 말씀을 통해 믿음의 자극이라는 제목으로 함께 은혜 나누겠습니다. 今日の本文の御言葉を持ちまして信仰の刺激というタイトルを持って恵みを分かち合いましょう。 오늘 하나님께서 저희들에게 주시는 말씀 안에 우리 모두 거하는 자 되기를 소원합니다. 今日の礼拝を通してくださる御言葉の中にとどまるものになることを願います。 혹시 지난 설교를 기억하시는 분이 계시다면 もし前回の説教を覚えている方がいらっしゃるなら 아니 전도사님 제목을 한 단어만 바꾸면 어떻게 하십니까? 伝道師先生タイトルを一語だけ変えたらどうするんですか 라고 생각하시는 분이 계실지 모르겠습니다. と思う方がいらっしゃるかもしれません。 내용은 많이 다르니까요. 오해하지 마시기 で 바랍니다. も内容はかなり違いますから誤解しないでください。 오늘도 믿음의 자극이라는 주제로 함께 은혜 나누기를 원합니다. 今日も信仰の刺激というタイトルを持って恵みを分かち合いたいと思います。 이 자극이라는 것은요, 좋은 의미도 있고 나쁜 의미도 있습니다. 刺激には良い意味も悪い意味もあります。 우리가 먹는 음식도요, 자극이 있는 음식이 있죠. 私たちが食べる食べ物には刺激のある食べ物があります。 음식이 아무리 우리의 몸에 좋다고 하더라도 食べ物がどんなに体にいいとしても 너무나 자극적인 음식은요, 몸의 회복을 방해한다고 합니다. 刺激の多すぎる食べ物は体の回復することを妨げるんだそうです。 또 한국 분들은 아마 매운 음식 좋아하시는 분이 많이 계실 また 텐데 韓国の方は辛いものが好きなんですね。 예를 들어서 뭐 고추장, 김치, 라면 이런 음식은요, 例えばコチュジャン、キムチ、インスタントラーメンなどは 이 위산 과다를 유발시킨다고 합니다. たくさん胃酸が出るようにそれを増やすようにするんだそうです。 또 짠 음식인 절임, 뭐 젓갈 이런 음식은요, またしょっぱい漬物、塩辛などの食べ物は 이 위의 점막을 손상시킨다고 합니다.
胃の粘膜を損傷する恐れがあるそうです。 그래서 너무 자극적인 음식은 우리가 피해야 되고요. ですから刺激の多すぎる食べ物は避けた方がいいんですね。 과하게 섭취하는 것을 우리가 멀리해야 됩니다. 食べ過ぎに注意しなければいけません。 성도 여러분, 그런데 자극이 꼭 나쁜 것만은 아닙니다. しかし刺激が必ずしも悪いわけではないんですね。 오늘 예배에 참석하시는 분들 중에는요, 今礼拝に参加しておられる皆さんの中には 제가 보기에 이상적인 체형을 가지고 계신 분이 몇 안 됩니다. 私の思いでは理想的な体型の方はほとんどいません。 혹시 저를 보시고 저의 체형을 부러워한다고 생각하는 분이 계시다면 もし私の体型を見て羨む方がいらっしゃるならば、 그건 오해입니다. しかしそれは誤解です。 상당히 심각합니다. 父は私は相当深刻な問題があります。 많이 부실해요. 父は私はとっても虚弱なんです。 아마 여기 계신 분들 중에는 8, 90% 정도 다이어트를 한번 생각해 보셨을 것입니다. 多分ここにいる8、90% の方はダイエットを考えたことがあると思います。 다이어트를 하기 위해서는요, 두 가지 자극이 필요합니다. 皆さんダイエットを始めるためには2つの刺激が必要なんです。 먼저 내 몸이 정상이 아니다. まず最初に私の体は普通じゃない。 뭔가 좀 자극이 필요하다. なんか刺激が必要だ。 이런 마음의 자극이 있어야 되고요. まずこういう心の刺激が必要なんですね。 그리고 더 중요한 몸의 자극이 있어야 됩니다. そしてもう一つ重要なのが体が刺激を受けなければなりません。 여러 가지 운동을 통해서 さまざまな運動を通して 저희들의 몸 안에 있는 각 근육들이 이 자극을 받아야 됩니다. 私たちの体の各筋肉が刺激を受けなければならないんです。 그래야 다이어트에 성공할 수 있습니다. そうして初めてダイエットに成功できます。 어느 중년 여성이 다이어트를 하려고 마음을 먹었습니다. ある中年の女性がダイエットしようと心に決めました。 마침 인터넷에서 이런 광고를 보게 되었습니다. ちょうどインターネットでこういう広告を見たんですね。 이제 다이어트를 하려고 마음을 먹었는데 ダイエットをしようと心に決めましたね。 어떤 생각을 했냐면요. 何を考えたかと言いますと、 먹기만 해도 살 빠지는 약은 없을까? 飲むだけで痩せる薬ってないのかな。 그때 이 광고를 보게 된 거예요. その時にちょうどこういうダイエット広告を見かけたんです。 이제까지 했던 고민 이 약 하나로 끝입니다. 今まで抱えていた悩み、この薬で解決できますよ。 70kg에서 55kg까지 단 한 달. わずか1ヶ月で70キロから55キロへ。 지금 바로 전화 주세요. 今すぐお電話ください。 이 중년 여성이 이 약을 사서 먹었습니다. それで中年の女性がその薬を買って飲みました。 성도 여러분, 이 중년 여성 다이어트에 성공했을까요? この中年の女性ダイエットに成功できたんでしょうか。 근데요, 이 다이어트로 좀 고민하는 어떤 사람이 있었는데 ところが皆さんダイエットのことで悩んでいるある人がいました。 어느 헬스클럽 선생님이 이런 유명한 말을 했습니다. しかしフィットネスクラブの有名な先生がこういうことを言ったんですね。 회원님, 지금까지 살찌는데 몇 년 걸리셨죠? 会員様、これまで体重が増えるのにどれくらいかかりましたか？ 30년 걸린 것 같아요. 30年以上経っていると思います。 그러면 살이 빠지는데 얼마나 걸릴 것 같습니까? じゃあ痩せるにはどれぐらいかかると思いますか？ 그렇습니다. そうなんですよ。 살을 빼기 위해서는요, 시간이 필요합니다. 痩せるためにはそれだけの時間が必要なんです。 우리의 몸이 자극을 받아야 됩니다. 体が刺激を受けなければならないのですから、 많이 움직이고요. 体をたくさん動かし 운동도 해야 되고 必要な運動もしなければいけないし、 음식 조절도 해야 됩니다. 食べ物も調節しなければいけませんよ。 금방 되는 게 아닙니다. すぐ痩せるわけにはいけません。 그런데 우리 믿음도 이와 같은 것 と 같습니다. ころが皆さん、私たちの信仰も同じなんです。 믿는 자들 중에는요, 뭔가 하루아침에 나에게 온전한 믿음이 생기기를 원하는 사람들이 있습니다. 信じる人々の中で短い時間で信仰が湧いてくることを期待する人がいます。 그런데 딱 한 번 뜨겁게 예배 드렸다고, しかし一度熱く礼拝を捧げましたからといっ 정말 て、 뜨겁게 기도했다고, 熱く祈ったからといって、 또 잠깐 열심히 봉사했다고 またしばらく熱心に奉仕をしたからといって、 우리에게 금방 믿음이 생기는 건 아닙니다. もうあっという間にもう信仰が湧いてくるわけではありません。 물론 하나님의 그 절대적인 주권으로 은혜를 받으면요, もちろん神様の絶対的なその恵みによって力によって恵みを受けますと、
하루아침에라도 그 믿음이 충만할 수는 있습니다. 一日一晩にして信仰が中満に信仰に満ちる時はあるかもしれません。 하지만 우리의 믿음이 온전해지려면요. しかし私たちの信仰が完全なものになるためには 시간이 필요하고 時間が必要ですし 자극이 있어야 됩니다. 刺激が必要なんです。 이전까지 있었던 우리의 생각과 以前持っていた私たちの考え、 우리의 思い、 관념 観念、 그리고 우리의 습관들 そして習慣、 이런 것들이 어떤 믿음의 자극을 통해서 바뀌어야 됩니다. これらのものがある信仰の刺激によって変えられなければならないんです。 영적인 자극을 통해서 그것이 깨지고 부서지고 사라져야지. 霊的な刺激を通してそれらのものが砕かれ壊され消え去っていかなければならないんです。 그래야 믿음이 발전하고 성장한다는 것입니다. そうして初めて信仰が成長し、そして発展することができるんです。 우리의 신앙생활에도 영적인 자극이 필요합니다. 信仰生活においても霊的な刺激が必要だということなんです。 이런 영적인 자극이 어떤 것들이 있을까요? じゃあこういった刺激を与えるものはどんなものがあるでしょうか。 먼저 첫 번째로는 말씀의 자극입니다. まず第一、御言葉の刺激なんです。 사람은 살다가 언젠가는 죽게 되어 있습니다. 人はいつか自分が死ぬことは知っています。 사람들은 이 죽음을 두려워합니다. 死は誰もが恐れるものです。 근데 사람들 중에 이 죽음의 문제를 해결할 수 있는 그 사람이 누구도 없다는 것을 잘 압니다. しかし人はこの死の問題を解決できる人はいないということは誰もが知っているんですね。 근데 사람들은요, 왜 죽는지에 대해서 고민하는 사람은 적습니다. しかし人はなぜ人は死んでいくのか、このことに真剣に悩む人はいないんです。 하지만 말씀에 보면 사람이 죽는 것은 죄 때문이라고 정확하게 기록되어 し 있습니다. かし聖書の御言葉を見ますと、人が死んでいくのは罪のゆえだと明確に書かれてあります。 로마서 5장 12절 말씀입니다. ローマ人の手紙5章12節です。 그러므로 한 사람으로 말미암아 죄가 세상에 들어오고 죄로 말미암아 사망이 들어왔나니 이와 같이 모든 사람이 죄를 지었으므로 사망이 모든 사람에게 이르렀느니라. こういうわけでちょうど一人の人によって罪が世界に入り、罪によって死が入り、こうしてすべての人が罪を犯したので死がすべての人に広がったのと同様にと書いてあります。 이렇게 말씀처럼 죄가 우리를 죽게 한다는 것을 사람들이 너무나 잘 알지만요. このように罪によって人が死に至るということを知っています。 우리가 죄에 대해서는 그렇게 민감하지 못한 것 し 같습니다. かし罪に対しては敏感でない人がほとんどなんです。 예를 들어서 마태복음 5장에 보면 예수님께서 이런 말씀을 하셨습니다. 例えばマタイの福音書5章22節でイエス様はこのようにおっしゃいました。 형제에게 노하는 자마다 심판을 받을 것이다. 兄弟に対して起こるものは誰でも裁きを受けなければなりませんと言いました。 우리들 중에 이제까지 화를 내보지 않으신 분 혹시 계십니까? 皆さんの中で今まで起こったことが一度もないという方いるならいるんですか？ 한번 그런 분이 있으시면 손 한번 起こったこと 들어보시겠습니까? ない方は手を挙げてみてくださ 아마 없을 것입니다. い。いないんですね。 우리가 죄를 이게 화를 내지 않은 사람은 한 명도 없습니다. 起こらない人は一人もいないんです。 근데 우리가 자주 때로는 매일 이렇게 우리가 화를 내는 것은요. 時には頻繁に時には毎日起こる理由は 우리가 죄에 대해서 그만큼 민감하지 못하기 때문입니다. それくらい罪に対して敏感ではないということなんです。 그래서 영적으로 이렇게 민감하지 못한 사람들을 위해서 ですからこのように霊的に敏感でない人のために 예수님께서 자주 충격요법으로 말씀하시는 것들이 있었습니다. イエス様がしょっちゅう衝撃療法として語る言葉があります。 말씀에 보면 이렇게 기록되어 있습니다. 御言葉にこう書いてあります。 만일 내 눈이 너를 범죄하게 하거든 빼어내버리라. もしあなたの目があなたをつまずかせるならそれをえぐり出して捨てなさい。 만일 내 손이 너를 범죄하게 하거든 찍어버리라. もしあなたの手があなたをつまずかせるならそれを切り捨てなさい。 만일 내 발이 너를 범죄하게 하거든 찍어버리라. もしあなたの足があなたをつまずかせるならそれを切り捨てなさい。 말씀을 듣고 어딘가 아파오는 분 계십니까? 御言葉聞いてなんかとこ心に刺さる方いますか？ 이 말씀은요, 너희가 죄가 있기 때문에 この御言葉はあなた方に罪があるから 그 눈을 뽑아버리고 目をえぐり 손과 발을 찍으라고 하시는 그 말씀이 아닙니다. 手足を切り捨てなさいという意味ではありません。 죄가 있으면 지옥에 던져지고 罪があれば地獄に投げ込まれ 또 영원히 고통을 받게 되니까永遠に苦しむことになるから
죄가 이렇게 무서운 거야. 罪はこれほどとても怖いものだよ。 그러니까 죄가 있으면 회개하고 ですから罪があるなら悔い改め、 너희가 죄를 짓지 않도록 罪を犯さないように 너희 눈을 조심하고 あなたの目に気をつけなさい。 너희의 손과 발을 조심하라라고 あなた方の手足に気をつけなさい 이렇게 하시는 말씀입니다. という意味なんですね。 세상의 방식으로 살아가면서 죄를 선택하는 우리들에게 世の中のやり方で生き罪に従う私たちに 하나님께서는 진리의 말씀을 통해서 우리의 영을 흔들어서 깨우시는 것입니다. 神様は真理の御言葉を通して私たちの霊を揺さぶり目覚まさせてくださるということなんです。 이런 말씀의 자극을 통해서 우리가 우리의 죄를 깨닫게 되고 こういう御言葉の刺激によって私たちは自分の罪に気づき 또 하나님께서 우리에게 원하시는 것을 선택하고 행하는 것입니다. また神様が私たちに望んでおられることを選びそして行うようになります。 그럴 때 우리에게 믿음이 생기고 そうすれば私たちに信仰が生じてきます。 그런 믿음으로 우리가 구원을 받고 このような信仰によって私たちは救いに至ります。 그리고 천국에 들어갈 수 そして 있습니다. やがて天国に入ることになるんです。 그래서요 말씀을 우리가 읽는 게 그렇게 중요한 것입니다. ですから皆さん御言葉を読むことが私たちにとってとっても大事なことなんです。 우리 모두는 성경 통독을 통해서 私たちは皆さん聖書通読を通して 매일매일 말씀의 자극을 받고 毎日御言葉による刺激を受け 믿음에 서 있는 우리 모두 되기를 간절히 소원합니다. 信仰霊に固く立つことができることを主の皆によってお願いいたします。 그리고 영적인 자극 두 번째는요 そして霊的な刺激2番目です。 사랑의 자극입니다. 愛の刺激なんです。 사랑이라는 것은 우리가 느끼기에 뭔가 부드럽고 잔잔하다고 생각을 합니다. 愛というのは私たちが感じるには柔らかくて穏やかなものだと思う傾向があります。 그런데요 무엇보다도 강하고 정말 역동적인 것이 바로 사랑입니다. しかし実際には愛こそが最も強く最もダイナミックなものなんです。 성경을 보면 하나님의 놀라운 사랑을 우리가 느낄 수 있습니다. 聖書を見ますと神様の驚くべき愛を感じることができるんです。 또 성경 내용에서 이 탕자의 비유에 나오는 아버지를 봐도 그렇습니다. また福音書に出てくる法と息子の例えに出てくるそのお父さんもそうなんです。 그런데요 탕자의 그 아버지의 모습을 보면 참 이해하기 어려운 부분들이 し 있습니다. かし皆さん法と息子のそのお父さんを見ると理解できないところがあるんですね。 아들은 나에게 돌아올 그 재산을 달라고 요구를 합니다. 2番目の息子は自分に残す財産をくださいと言うんですね。 이게 무슨 뜻이냐면요 どういう意味かと言いますと 나는 아버지보다 아버지가 가지고 있는 그 재물을 더 사랑한다는 こ 뜻입니다. れは私はお父さんよりお父さんの財産をもっと愛してますという意味なんです。 그리고 본래 재산이라는 것은 죽었을 때의 유산이 상속이 가능합니다. また財産というのはお父さんが死ななければ相続できないものなんですね。 그런데 아들은 그 재산을 지금 달라는 し 것입니다. かし息子はお父さんにその財産を今くださいと言ったわけです。 이런 탕자와 같은 아들의 모습을요 このような法と息子なような人に 이런 사람들을 こういう人々に 신학 용어로 나쁜 놈이라고 합니다. 神学用語で悪いやつと言うんですね。 그런데요 이 아버지는 이 나쁜 놈한테 재산을 줘요. しかしお父さんがこの悪いやつに財産を渡すんです。 사실 아무리 자식이라고 해도 しかし実際にいくら自分の子供だと言っても 나보다 내가 가진 그 재물을 더 사랑하는 그 자녀의 요구를 私よりも私の財産をもっと愛しているその息子の要求を 쉽게 그렇게 들어주면서 주기가 쉽지가 않습니다. 簡単にその要求に答えてあげることは簡単なことではないんです。 저는 어려울 것 같습니다. 私はかなり難しいと思います。 그런데요 아들이 달라는 대로 아버지는 줍니다. しかし息子がくださいという通りにお父さんはあげるんですね。 그리고 그 재산을 가지고 가서 자기가 하고 싶은 대로 다 써버립니다. そして息子は自分がやりたいようにその財産を使います。 그리고 굶주린 거지가 되어서 아버지 집으로 돌아갈 생각을 하게 되었습니다. そして飢えた物乞いとなってお父さんの家に帰ることを決めるんですね。 저는요 이 탕자가 어떻게 집에 돌아갈 생각을 했을까라고 생각을 했습니다. 私は
どのようにこのホット息子が自分の家に帰ると思ったんだろうかと考えたんですね。 사실 돌아가기 힘든 상황이잖아요. 父は家に帰りにくい状況ではありませんか。 만약에 아버지가 평소에 엄하고 아들을 심하게 그렇게 대했다면요. もし普段このお父さんがその息子に対して冷たく怖い態度をとって接していったならば 아들은 쉽게 집으로 돌아갈 생각을 하지 못했을 多 것입니다. 分息子が家に帰ることは簡単な選択ではなかったはずなんです。 하지만 나를 늘 사랑해 주신 그 아버지, しかしいつも私を愛してくれたそのお父さん、 그 아버지에게 해서는 안 될 요구를 했고 そのお父さんにやってはいけない要求を知ったんですが、 결국 그리고 그 아버지를 떠나버렸지만 で結局そのお父さんの元から離れてしまったんですが、 끝까지 나를 사랑으로 대해주신 그 아버지, 最後まであえて私に接してくださったお父さん、 그 아버지의 마음이 느껴지지 않았을까요? そのお父さんの愛が感じることできたからではないのかなと思ったんですね。 이런 강력한 아버지의 사랑이 있었기 때문에 このような強いお父さんの愛があったからこそ、 그 사랑이 아들의 그 마음을 움직였기 때문에 その愛がその息子の心を動かしたからこそ、 집에 돌아갈 염치는 없지만 本当家に帰る勇気はなかったんですが、 아버지를 향해서 돌아갈 수가 있었던 것입니다. お父さんの元へ帰ることができたんです。 그리고 집에 돌아와서 그 아들은 아버지에게 이렇게 고백을 합니다. そして自分の家に帰ってお父さんにその息子はこのように言いました。 누가복음 15장 21절입니다. ルカの福音書15章21節です。 아버지, 내가 하늘과 아버지께 죄를 지었사오니 지금부터는 아버지의 아들이라 일컬음을 감당하지 못하겠나이다. お父さん、私は天に対して罪を犯し、あなたの前に罪あるものです。もう息子と呼ばれる資格はありません。 아버지에게 재산을 달라고 했던 그때와는 전혀 다른 お 마음입니다. 父さんに私に残す財産をくださいという時とまるで違うんです。 사랑이라는 그 자극이 한 인생을 완전히 뒤바꿔 놓았습니다. 愛という刺激によって一人の人生が完全に変わったということなんです。 성도 여러분, 하나님도요 이 탕자의 아버지처럼 우리를 사랑하십니다. 生徒の皆さん、神様もこの放蕩息子のお父さんのように私たちのことを愛しておられます。 로마서 말씀처럼 ローマ人への手紙の中に書いている御言葉のように、 우리가 아직 죄인 되었을 때에 우리를 위해서 죽으셨습니다. 私たちがまだ罪人であった時に私たちのために死んでくださったんです。 우리는 하나님을 배신하고 죄를 선택했는데 私たちは神様を裏切り罪を選んだものなんですが、 그러나 하나님은 우리를 위해서 십자가에서 죽으셨습니다. しかし神様は私たちを愛して十字架で死なれました。 왜 그렇겠습니까? なぜなんですか？ 우리를 정말로 사랑하시기 때문입니다. 私たちを本当に愛したからなんです。 우리가 그분의 자녀이기 때문입니다. 私たちが神様の子供だからなんです。 이런 하나님의 사랑에 우리 마음이 반응하기를 원합니다. こういう神様の愛に私たちは応えていきましょう。 우리가 하나님의 그 사랑의 마음을 깨닫고 父なる神様の愛に気づき、 하나님을 향하는 우리 모두 되기를 소원합니다. 私たちの心が神様に向けられることを願います。 사랑하는 성도 여러분, 愛する皆さん、 우리는 살아가면서 믿음의 자극을 받아야 됩니다. 私たちは人生の中でこのような信仰の刺激を受けなければなりません。 그러나 내가 죄인이기 때문에 しかし私が罪人であるがゆえに、 죄를 심판하시고 지옥에 멸하시는 하나님이 무서워하는 그런 마음으로 罪人を裁き、その裁くその神様が怖いというものでなく、 그렇게 무서워하는 마음으로 그저 두려워하는 자극을 받는 것이 아니라 そういう怖い心でそういう恐れる刺激を受けるのではなく、 죄를 선택하지 않도록 주시는 그 말씀을 통해서 罪を選ばないために与えてくださった神様の御言葉によって、 말씀의 자극을 받고 하나님을 선택하는 자 되기를 소원합니다. 御言葉の刺激を受け、むしろ神様を選ぶものになりましょう。 또 나를 향한 하나님의 그 사랑을 통해서 また私への神様のその愛によって、 사랑의 그 자극을 받고 その愛の刺激を受け、 하나님을 향해 살아가는 우리의 삶 되기를 간절히 소원합니다. 神様に進めゆくそのような人生を生きようじゃありませんか。 이런 믿음의 자극을 받고 このような信仰の刺激を受け、 날마다 하나님의 자녀로 변화되는 우리 모두 되기를 소원합니다. 日々神様の子供として作り変えられていくものになりましょう。
그래서 하나님이 계신 천국을 향해서만 나아가는 우리 모두 되기를 간절히 소원합니다. そして神様がおられる天国に向かって進みゆくものになりましょ 말씀을 기억하며 함께 기도하겠습니다. う。今日の御言葉を思い返し一緒に祈りたいと思います。 우리를 향한 하나님의 말씀, 私への神様の御言葉、 또 거룩한 사랑에 감사하길 원합니다. また聖なる愛に感謝したいと思います。 그 말씀과 사랑의 자극을 받고 その神様の御言葉と愛に刺激を受け、 하나님의 자녀로 천국을 향해 나아가는 자 되기를 소원한다고 神様の子供として天国に向かっていくものになりたいと、 이 시간 주여 삼창하고 통성으로 기도드리겠습니다. 主を3回呼んで祈っていきましょう。 주여, 主 주여, よ、 주여, 主よ。 우리 사랑하신 아버지 하나님, 오늘도 우리의 인생에 주님의 말씀을 물으시고 우리와 함께하신 하나님, 거룩한 그 사랑을 물으시고 우리와 함께하시는 하나님을 주여 의지하고 신뢰합니다. 거룩하신 그 주님의 마음을 오늘도 깨달아 알길 원하며 주가 주신 말씀으로 오늘도 아버지 하나님 우리 인생이 이 세상에서 믿음의 자극을 받고 주님께로 향하며 우리 주님께 향하는 인생 되기를 주여 간절히 원합니다. 우리에게 주시는 주님의 뜻과 말씀 앞에 우리의 삶을 드리며 주여 나아갑니다. 성령님, 우리를 붙드시는 그 주님의 말씀과 거룩하신 사랑을 의지하며 나아갑니다. 예수 그리스도 그 주님의 거룩하신 사랑을 오늘도 기억하며 나를 향해 두시는 그 말씀을 오늘도 주여 내 마음에 새기며 나아갑니다. 신실하신 주님의 말씀 앞에서 아버지 하나님 주여 믿음의 자극을 받기를 원하고 주님의 사랑으로 변화된 인생 되기를 원합니다. 주님의 말씀과 하나님의 사랑이 우리의 삶에 늘 가득함을 주여 기억하는 자들이 하시고 그 주님의 사랑으로 아버지 하나님의 주여 우리 안에서 거하며 주님 우리를 향한 주님의 말씀과 우리 사랑으로 날마다 주님의 자녀 되고 하나님의 마음을 깨달아 하는 자 되기를 원합니다. 주여 우리에게 주시는 말씀이 우리를 그저 심판하고 우리를 멸망하게 하기 위한 말씀이 아니라 우리가 이 세상에서 죄가 아닌 아버지 하나님을 선택하며 죄가 아닌 진리를 선택하는 믿음의 자녀로 구원받는 자녀로 하나님과 늘 영원히 함께하는 주의 자녀로 살기 위해 우리 주님이 허락하신 말씀을 주여 고백합니다. 성령님 우리 마음 아버지 하나님과 私たちはその場において私の自分を見ることができますように、主は私たちの本当の姿を見ることができますように、私たちの御言葉で私たちの心を探ってください。神の宮で私が何者だったかをたとえ命の御言葉を大事にするものになりますように、この私たちのために主がイエス・キリストを送ってくださり感謝いたします。主の愛に感謝いたします。命の御言葉によって心の用心に主は呵責を覚えることができますように、主をイエス様の愛の言葉に応えることができますように、主を主の御言葉によって自分自身を振り返ってみることができますように、どのような愛を私たちが受けたのか、どのような愛を私たちが受けたのかを主の思いを起こすことができますように、御言葉に対して無感覚になっているならば許してください。神様の愛に対して主を打率しまっているならば許してください。神様の愛に慣れすぎているならば許してください。この時間聖霊様働いてください。どのような愛を私たちが受けたのか、どのような命の御言葉を私たちが受けたのか、この時間主を聖霊様もう一度私たちに教えてください。主
믿으시옵소서.
하나님 우리를 향한 말씀과 그 사랑에 감사드립니다. 今日私たちへの御言葉とその愛を感謝いたします。 늘 믿음의 자극을 받고 하나님의 자녀가 되는 いつも主の信仰の刺激を受け神様の子供となり 하나님께 기쁨으로 드리드는 인생 되게 하여 주시옵소서. 神様に喜ばれる人生になりますように。 우리를 기억하시고 사랑하신 하나님께 감사드리며 예수님의 이름으로 기도드립니다. 私たちのことを覚えてそして愛してくださる愛に感謝しイエス様の皆によってお祈りいたします。ふさわしくない私に何の希望もない私にあなたを私は愛してるというこの私に古いものは過ぎ去り私は死よりあがなわれて喜びイエスに生きる神の子供としてふさわしくもない私に何の希望もない私にあなたを私は愛してるというこの私に古いものは過ぎ去り私は死よりあがなわれて喜びイエスに生きる神の子供として古いものは過ぎ去り私は死よりあがなわれて喜びイエスに生きる神の子供として愛しい愛する者よさ出ておいでおいでよあなたを私は愛しているから愛して古いものは過ぎ去り私は死よりあがなわれて喜びイエスに生きる神の子供として古いものは過ぎ去り私は死よりあがなわれて喜びイエスに生きる神の子供として主に頼る我が教会は奇跡が起こる教会です。教会をお探しの方はぜひアガペ教会にお越しください。私たちは救いをいつも
思い巡らさなければいけないと思うんですね。どのような愛を私たちは神様から受けたのか、どのような見事を受けたのか、それはすべて私たちの救いのためです。救いというのは、私たちは陸の欲、目の欲、暮らし向きに負けずに、暮らし向きの自慢に負けずに、自分に負けずに天国を見つめて救いを達成していくことなんですね。ですから私たちはいかなる愛を受けたのか、救い、どのようなことによってどのように救いを受けることができたのか、そのことをいつも思い返し、負けずに天国に行く道を力強く歩んでいく私と皆さんになることをイエス様の皆によって祝福いたします。主よ、今日も信仰の刺激、神様の御言葉、主の愛を私たちに聞かせ、もう一度信仰の刺激を起こし、主よ、天国を見つめて歩むその力を与えてくださり感謝いたします。今日も主よ、主の御前に感謝の心を込めて捧げ物を捧げました。主を捧げた一人一人を主が豊かに祝福してください。この救いをまだ知らない人々に伝えるに、述べ伝えていくに必要なすべてのものを主が豊かに満たし、祝福して思い切り伝えることができるように豊かに祝福してください。感謝し、イエス様の皆によって祝福しお祈りいたします。今は救い主イエス・キリストの無限なる恵み、父なる神様の子愛、助け主聖霊様の導き、助け、交わりが今日プニマワシプレアを捧げて帰られる一人一人の上に、これからとこしえまでも共にありますように。ハレルヤ、すべての栄光を神様に返します。